캠핑의 낭만을 더해줄 특별한 아이템 드디어 찾았다. 안녕하세요. 오늘은 캠핑의 밤을 더욱 특별하게 만들어줄 아홉산 캠핑의 자작나무 통나무 장작을 소개해드릴게요. 착화제가 포함되어 있어 누구나 쉽고 빠르게 불을 붙일 수 있다는 게 정말 큰 장점이에요. 통나무 상단 스티커를 제거하고 착화제에만 불을 붙이면 눈 깜짝할 사이에 활활 타오르는 불꽃을 볼 수 있답니다. 연소 시간도 길어서 오랫동안 따뜻함과 감성을 느낄 수 있고요. 게다가 독특한 원형 디자인 덕분에 캠핑 테이블 위에 올려두거나 간단한 요리를 해먹기에도 딱 좋아요. 일반 장작과 달리 재가 거의 남지 않아 뒷정리까지 간편하다니 캠핑의 번거로움을 확 줄여주죠. 캠핑의 밤, 따뜻한 불 앞에서 맛있는 음식을 즐기거나 사랑하는 사람들과 도란도란 이야기를 나누며 잊지 못할 추억을 만들어 보세요. 할로윈 시즌에는 특별한 스티커로 더욱 재미있는 캠핑 분위기를 연출할 수도 있답니다. 이 통나무 장작 하나로 캠핑의 모든 순간이 더욱 풍요로워질 거예요. 정말 불 잘 붙고 오래 타서 캠핑 감성 제대로 살려주는 아이템이에요. 재도 거의 남지 않아 뒷정리도 간편하고요. 실제로 사용해 보신 분들도 불멍하기 너무 좋았고 디자인도 예뻐서 캠핑 감성을 제대로 살렸다며 칭찬이 자자하답니다. 심지어 세 번째 구매하시는 분도 있을 정도예요. 캠핑 갈 때마다 꼭 챙겨가는데 친구들이 다 어디서 샀냐고 물어볼 정도라니 말 다 했죠. 불이 너무 잘 붙고 타는 동안 냄새도 심하지 않아서 좋다는 후기가 많아요. 나무 모양도 예쁘고 캠핑 분위기 내기 딱이라 앞으로도 계속 구매할 것 같다는 말씀 정말 공감되네요.